수박 껍질 버리지 말고 잼으로 만들어 보세요. 먼저 자투리 수박 조각을 준비해서 쓴맛이 나는 겉껍질을 벗겨주세요. 조리면 부피가 줄어드니까 새끼손톱만한 크기로 손질해 주시고요. 붉은 부분도 같이 넣어줘야 수박 맛이 더 많이 나서 맛있더라고요. 여기에 설탕과 레몬즙을 넣고 약불에서 저어가면서 졸여줍니다. 물기가 완전히 없어지면 한김 식혀서 병에 담아주시고요. 차갑게 해서 먹으면 빙수 젤리랑 잼의 중간 느낌이에요.